నమస్తే దోస్తులారా, ఎట్లున్నారు మీరు? మస్తున్నా అనుకుంటున్నాం. మేమైతే కాల్చిన చికెన్ చేస్తున్నాం అనమాట. ఇక కాల్చిన చికెన్ చేయనీకి ఒక గిన్నెలో అయితే ఆయిల్ పోసుకోండి. దాని తర్వాత ఆనియన్స్, అల్లం వెల్లుల్లి పేస్ట్, కొంచెం కొత్తిమీర అండ్ బిర్యానీ ఆకైతే వేసుకోండి. అది మంచి ఉడికినాక ఈ కాల్చిన చికెన్ ఫ్రెష్గా కడిగి పెట్టుకున్న చికెన్ అయితే అందులోకి వేసేసి మంచిగా కలుపుకోవాలన్నమాట. దాని తర్వాత కొంచెం పసుపు యాడ్ చేయండి. అండ్ దాని తర్వాత చికెన్ మసాలా ఉంటే చికెన్ మసాలా అయితే యాడ్ చేసుకోండి. అది లేకపోతే లైట్ అనమాట. ఇక మంచిగా అయితే కలుపుకోండి. దాని తర్వాత మనకు కావాల్సినంత ఉప్పు అయితే యాడ్ చేసుకోండి. అండ్ కారం కూడా వేసుకోండి అనమాట. కారం వేసిన తర్వాత ఇక ఫుల్ టేస్ట్ వచ్చేస్తుంది. మీరు కమెంట్ సెక్షన్లో చెప్పండి, కారం ఎట్లా తింటారు? ఎక్కువ తింటారా లేకపోతే మీకు సప్పగా ఉంటేనే ఇష్టమా? అదంతా కమెంట్ సెక్షన్లో చెప్పండి. మాకైతే మంచిగా కారం ఉండాలన్నమాట. చూస్తారు కదా కారం ఎట్లుందో, సూపర్ సూపర్ ఉంటుంది. అట్లనే ఇక ధనియా పౌడర్ కూడా యాడ్ చేసుకోండి. ఇది కొంచెం టేస్ట్ ఎక్కువ చేస్తుంది అనమాట. దాని తర్వాత కొత్తిమీరతోనైతే నాలుక గార్నిష్ చేసుకోరి, మస్తు ఉంటుంది అనమాట. మీరు కమెంట్ సెక్షన్లో చెప్పండి కాల్చిన చికెన్ మీరు ఎప్పుడైనా తిన్నారా అని. సబ్స్క్రైబ్ చేసుకోండి, సపోర్ట్ చేయండి. సీ ఆల్.